被動。哎喲，做毋得，做毋得，做毋得！ 為麼个做毋得？ 銀包千金門難進，見到生分也做香。 該愛仰結煞？ 你兩人恐驚命相託，勸你分託各自多。 麼个分託各自多？𠊎摎公子生死以後，非他不嫁心已定，還望夫人莫私心。回家去吧。婆婆，𠊎先走了。 保重身體。 婆婆，𠊎愛走了，還好。春桃，春桃。小姐，春桃已經過去幾多日了啊？啊，已經啊，過去10日了。啊？正10日啊？哎喲，日仔仰會恁久啊？春桃，遽去稟知老爺夫人，𠊎愛喊家丁去會見潘公子。哦。你遽去啊！你遽去嘛！𠊎去。先坐等哦。 妹仔，毋好噭，有麼个話，就摎阿姆講。 母親。 妹仔啊，有麼个事情摎阿爸講啊？ 你仰會緊老緊糊塗咧？妹仔个心事仰好當面對你講？喊出去！𠊎？ 出去啊！ 唉。 老爺夫人！見過老夫人。 有看著潘公子嗎？ 無見著啊！該潘家个老夫人坐在大門口，該麼儕都見毋著啊！ 哎呀！ 妹仔，妹仔，毋好噭，毋好噭啊！老爺，愛仰結煞？𠊎想辦法，𠊎想辦法，𠊎看古書。 你還看書？看麼个書？心肝仔，毋好噭，有話就摎阿姆講，阿姆全部就聽若个。 正經个？ 你就恁大咧，阿姆哪央時騙過你啊？阿姆，𠊎愛，你愛麼个？𠊎愛出家。 啊？這成何體統，這無規無矩啊！𠊎个連潘公子个影就無看過，仰般做得嫁過去啊？ 哎喲，老爺，你就莫插嘴。 哎呀！ 心肝仔，心肝仔，毋好噭，毋好噭。毋過心肝仔啊，該潘公子100日之內，毋係全見毋得生份人咩？ 咦，這个好辦！先床戲，後成親，戲戲床，哎呀，小姐个病一定會好个。 這戲愛仰仔床？ 夫人。老爺，恁樣敢做得？ 荒唐！荒唐啊！該無規無矩，欺承風言，無三媒六證，何為婚配啊？ 老爺，吾妹若係有麼个三長兩短，你就毋使想去考狀元。 啊？ 妹仔心肝仔，毋好噭，毋好噭。 老爺夫人啊！啟稟老爺夫人，該賣綾羅綢緞个掌櫃又來了。 不見。 且慢。陳掌櫃，廳堂相見。 遵命。 老爺，妹仔，毋好噭，毋好噭啊！ 母親。 老爺夫人。 鍾頭家，請坐。 請坐。 鍾頭家，你到寒舍有何貴事？ 哦，夫人，𠊎這擺來係摎老爺夫人討喜來个。 啊？ 鍾頭家，你講愛摎𠊎恭喜，但不知喜從何來啊？ 哎呀，老爺，麼人毋知，金府个千金，選著一個十全十美个佳婿呀！ 老爺，佢仰般形呢？去問看啊！ 嘿，鍾頭家，該你可曾見過潘公子啊？ 哎呀，𠊎係親眼所見啊！喏，佢還摎𠊎買綾羅綢緞哦！ 該，佢係毋係就該畫上个啊？ 啊！頭家，若个绫羅綢緞，𠊎全部摎你買起來。 多謝老爺，多謝老爺。 這全部做吾妹个嫁妝。 承蒙啊！哎呀，哎呀，這根本就係佢本人嘛！ 啊？退轎！ 退轎！ 遵命。 這擺啊，𠊎做得考狀元咧！盼美男來望準郎， 盼到平安在世上。 討个美男選準郎， 討个除了拜花堂來拜花堂。一擺地久並天長，二擺借來老哀娘。 生係夫妻互相拜，笑到無等會斷腸。 小姐真係有福量，百日正能入洞房， 入洞房啊，入洞房， 到時嚇到你堅強來，你堅強。 哈哈哈哈哈哈！ 春秋，遽遽䟘起來。春桃，帶二小姐落去休息。曉得，多謝婆婆。娘哦，那雪下片啊滾啊，該一粒霜啊，思來呀，想啊去，難安啊，分哦那，妻子啊，霜啊，你呀，時時啊，想啊。 賣茶菜哦！阿姆！看𠊎盼得敢有像？ 像，像。 盼得有像實在像。 哎喲，哎哉，這根本就係个賣茶菜个嘛。 鍾寶計！ 哎！ 哈哈哈哈哈！ 愛子媳婦个心腸， 若係面皮無添相， 講出實話就冤枉。 若係見到生炎症， 分等媳婦將他送到眠床上。 做毋得啊，做毋得啊！ 只愛生米煮成飯。 母親，你看這啊，做毋得啊！ 兩佢也難將分綁。 著，佢就恁樣做。哎喲，大家準備好來。哎，這個心臼，阿姆係真經有中意，趁這機會，摎佢好好培養感情。 阿姆，這件事情，𠊎試著無麼个意頭當啊。 哎喲，毋使緊張，阿姆摎你𢯭手。你兜啊，也莫在這講差，遽遽囥好勢來。 好，趕緊囥起來。 媳婦，媳婦，遽遽出來買胭脂水粉，來哩，來哩。 婆婆，賣胭脂水粉个在哪位？ 在該片。 賣胭脂水粉个在哪位？賣胭脂水粉个。 小姐！心臼，仰仔呢？ 婆婆，𠊎會驚。 啊？驚麼个呢 ？𠊎驚佢个相貌毋好看。 哎喲，無要緊，無要緊，相貌毋好看，看久就會慣。來來來，莫緊張，莫緊張。 𠊎毋敢。 哎呀，毋好緊張嘛。哎呀，毋過就係塗个胭脂水粉定定，毋好緊張，莫緊張。 哎喲，婆婆！ 哎呀，哎呀，無要緊，毋使驚，毋使驚。 這身無蹤，心內慌啊。去過龍爺个父母樣。媳婦，毋好恁緊張。 婆婆。 毋好緊張，毋好緊張。過龍啊，姐姐，拿去胭脂水粉分𠊎媳婦塗。 好。 好。來啊，婆婆。來啊，莫緊張，莫緊張啊。 送等胭脂來奉送，小姐任選美容妝。 你莫行恁近來，你莫恁近。 嫁高嫁大好商量。 你係緊行，緊難看啊。 噴燈滅火，萬事忙。 你再過行前試看啊！哎喲，春桃！哎呀，小姐，𠊎等遽遽來走。 春秋，春秋。 母親。 事情講得仰般啊？ 佢看著𠊎啊，就嚇到會死。𠊎若係勉強成親，日後也係無辦法共下討生活个。 照恁樣看，佢食硬毋食軟，𠊎等只好用強迫个。 做毋得啦！ 唉，係你摎𠊎四儕打賭个呢。著啊，你若毋討佢，就係輸咧，愛賠酒錢。 賠𠊎酒錢！ 賠酒錢來！ 賠𠊎酒錢！ 賠𠊎酒錢！ 好咧，好咧，𠊎甘願認輸，賠你一年个酒錢。 哎喲，賠錢係小事情。哎喲，毋過𠊎毋盼得這个心臼。 就係咩，共下爽咧嘛。 唉， 子怡啊！ 就恁樣辦，這个辦法無麼个妥當个樣仔啊！ 若係𠊎等共下再摎佢打扮打扮呢？應該做得哦。𠊎等係愛仰參詳个啊？